प्रोटोटाइप यहीं से ऊपर गया एक बार इसको फोटो करके देखते हैं है ना और मैं धीरे-धीरे फैक्ट्री में जाता जा रहा हूं अंदर ही तो यहां पर मुझे तो দেখেন পুঁই শাক কাটতেছে কিভাবে। प्रेशर हैंड से ये करेंगे ऊपर से पकड़ के रखेंगे तो जैसे ही आएगा इसलिए বাজার থেকে কোনো সময় সবজি কিনে খায় না, यहां से हमें গ্রামে থাকে বুঝলে গাছ টাছ সব লাগায় খায়। कुछ तो 3-4 चीजें जो मुझे यहाँ पे करनी है कि दोबारा बंद हो जाएगा इसमें पासवर्ड डालना है रेड हैंड से स्कैन करते हैं আমার দাদি জুলেখায় গাছ লাগাই গেছিল আর মরার পরে এই বেরি अभी ग्लास डोर खुल जाएगा पर জায়গার মালিক হয়ে গাছ লাগায় খাইতেছে। स्मोक हट गया और ये भी मिल गया हमें আজকে পুঁই শাক রাঁধবে, পুঁই শাক কাটতেছে ये घुमाएंगे तो वहाँ रहेगी আমার আম্মু। इसमें आग तो और এগুলো নেটওয়ার্ক এগুলো বেডি सुन हो गया लाइटर से प्लेट ও দেখছেন আমার কি বললো বেডি গাছগুলো কাটতেছো কে তুমি? वो इससे हो गया ছাদের উপর উঠানো যাইতো। तो फूट गया और ये खुला और इसके अंदर मुझे पासवर्ड का फर्स्ट डिजिट मिल चुका है जो कि है 9 4 डिजिट का यहाँ पे पासवर्ड डालना है फर्स्ट डिजिट अपने पास है 9 तो बाकी 3 এত পুঁই শাক তুমি রান্না কেমনে? सारा ड्रामा मुझे डिजिट पता नहीं है সাদাবাজি করা লাগবে না, তরকারি রান্না চিংড়ি মাছ দিয়ে। एक्सपेरिमेंट नोट्स मुझे বড় বড় চিংড়ি মাছ দিয়ে খাইতে ভালো লাগে, দর্শক কইছে না তোমার? जो ये टॉयज और इंसानों को यूज करते थे एक्सपेरिमेंट 4% রাস্তায় বসে কি দিয়ে দেবো মানে গ্রামে থাও বইলে स्टीचिंग লাগাই লাগাই খাবা খালি শাক না। भाई पूरी पूरी स्टोरी ये फैक्ट्री के अंदर बीच में क्या क्या चलते आ रहा ছাদের উপর উঠাইলে কি সমস্যা হইতো? है এখন কি করতেছ? लेटर यहाँ पर छोड़े हुए हैं तो मेरा मन तो है पढ़ने का बट मुझे पजल पहले ये तो है ना सोल्व करने তো দাও আমি কাটি। का क्या होगा और मुझे लगता है लेटर मेरे को इसमें हेल्प कर पाएगा ওই নিচে ওই পাতা ভালাই দিছো কে? উঠাবো इन सब के अंदर है पासवर्ड 9 8 दो डिजिट मुझे मिल रही है ओके 98-1 वैसे पासवर्ड एक तरीके से मिल गया जो एम्प्टी स्पेस है ना इसको मैं नो की 9 डिजिट जाके ट्राई कर सकता हूँ कोई ना कोई एक ठीक है तो 9801 अब डालते हैं 9811 9871 ओके ठीक है मेरे को ऐसा लग रहा है एक बार में दिया কয় টাকার পুঁই শাক হইছে এই জায়গায়? 1 কেজি হবে? वहाँ पे मैं ओके मन स्कैन कर रहा है छोटा मुझे ऐसे आगे बढ़ने के लिए इधर से और ब्लू हैंड स्कैन करना है इलेक्ट्रोशॉक शावर्स দেখো দেখো পুঁই শাক গাছটারে কি করলা? तो मुझे ওটুক কে আবার রাইখে দেবা পুঁই শাক? जैसे आई थिंक और यहाँ लगाते हैं আমো बट कंप्लीट करने के लिए গাছের উপরে ओके इसमें क्लाइम करना पड़ेगा দর্শক কি কবে সজনে গাছের উপরে পুঁই শাক রাইখে? इस पे टच हो गई मुझे इसके बाद ना। इस पे टच करना है যাবো আমি ओके 231 ये क्या मशीन है भाई जो ये बना रहा है पासवर्ड मिला है 231 इससे कुछ तो मतलब এখানে ছাদে এসেছি ছাদের থেকে আর কটা নেবো পুঁই শাক এই তো আমার ছেলেটা অনেক রিকোয়েস্ট করে আমার ওইটুক ভিডিও করে দিছে আমারে পারবো না আমার খিদে লাগছে নাস্তা খাই নাই এখন আর কটা ছাদ দিতে নেবো আর নিচে কতটি আছে তো আমার হয়ে যাবে সাদা বাজি করব আলহামদুলিল্লাহ নিজের গাছে খাওয়া মজাই এলো কাটা কাটা খাওয়া রান্না করা সব কিছু ভালো লাগে কিছু পাতাও নিয়ে নেব একটু পাতলা করে দিলে আবার হবে আর আজকে আলহামদুলিল্লাহ বৃষ্টি নাই আজকে রোদ আলহামদুলিল্লাহ অনেক হয়েছে নিচে থেকে জানিয়েছি তাই হয়ে যাবে খালি দুদিনে পাতা নিতে আসছিলাম একটু হয়ে গেল আমার আর বেশি লাগবে না উপরে পাতা আছে কয়দিন খাইলাম মাশাআল্লাহ
আল্লাহ খাওয়াইছে বিদায় খাইছে আমি। আবার হবে, শেষ আর লাগবে না, যা হয়েছে। মানে ছেলেরা খায় না পুঁই শাক। একদিন পুঁই শাক কাটি, একদিন ভেন্ডি কাটলাম। আগে তো লাউ শাক ছিল, আর লাউ শাক আমি একটা লাগাইছি, ইনশাল্লাহ হবে। এই যে এই তো পাতা ডগা কেটে ভেঙে দিছে, আগার মাথার ডাগটা ভেঙে দিছে। এই যে আমার এই যে পুরুষ ফুল আইছে, এই যে ডগা বাড়িতেছে ইনশাল্লাহ। এই যে ডগা উস্তা রান্না করবো। এটা কাঁচামরিচ দেখেন কত বড় হয়েছে মাশাল্লাহ। এখন নেব না, যে সময় আমার থাকবে না তখন নিয়ে নিয়ে খাবো। ওই দেখেন আমার গাছেরগুলো বেশিরভাগ ডিম ভাজি আর কাঁচা খাই, ভাজি শাক ভাজি এমনি ভাজি দিয়ে আমি খাই, কাঁচামরিচ বেশি। এখানে একটা বড় হয়েছিল, এটা না এখনো ফুল আছে আলহামদুলিল্লাহ ইনশাল্লাহ। খাওয়া হইতেছে, খাইলাম। কি রোদ উঠছে, আর আমি কিছু ড্রামে কিছু চাপাতি দিছি, সব করে ড্রামে দিয়ে রাখছি, একে একে শুকাবে তারপর মিক্স করে দেবো। মাটি তো ভিজা, এখন উপরে দিয়ে রাখছি। আর তিনটাই দিছি, চারটে ড্রামে দিছি অল্প অল্প করে চাপাতি, শুকানোর পরে খোসায় দিতে হবে আলহামদুলিল্লাহ। আর রহমতে আমি নিজে হাতে লাগাইয়া শাক সবজি খাই, যেটুকু পাই আমি যেটুকু খাই আমার আলহামদুলিল্লাহ, আল্লাহর কাছে শুকরিয়া আদায় করলাম। আপনারাও খাবেন আর সুস্থ থাকবেন, ভালো থাকবেন। আল্লাহ হাফেজ। আজকের মতো আমার যখন রান্না করবো দেরি হয়ে গেছে।